밤만 되면 기침이 심해져 잠 못 이루신 적 있나요? 구독해두시면 놓치기 쉬운 건강신호 매일 확인하실 수 있어요. 밤마다 기침이 멈추지 않는다면 단순 감기나 기관지염이 아닌 폐질환 경고일 수 있습니다. 폐렴, 만성 폐쇄성 폐질환 COPD, 심지어 폐암까지도 밤에 기침이 심해지는 특징을 보입니다. 특히 가래에 피가 섞이거나 호흡곤란, 체중 감소가 동반된다면 더욱 주의가 필요합니다. 폐질환은 조기 발견이 가장 중요합니다. 흡연자라면 반드시 금연, 그리고 정기적인 흉부 X-ray 검진을 권장합니다. 기침이 길어지면 절대 방치하지 마세요. 화면 2번 톡. 가족 건강이 지켜집니다.